โครงการชลประทานบุรีรัมย์ ก็ได้เร่งลงพื้นที่ไปตรวจติดตามสถานการณ์อ่างเก็บน้ำหลักทั้งจังหวัดนะคะ ที่ได้รับผลกระทบจากเอลนีโญค่ะ โดยนายราเมศ พวงพรหม ผู้อำนวยการโครงการชลประทานบุรีรัมย์ พร้อมด้วยเจ้าหน้าที่ที่เกี่ยวข้อง ได้ลงพื้นที่ตรวจติดตามสถานการณ์น้ำตามแหล่งน้ำสำคัญต่างๆ ทั้ง 16 แห่งของจังหวัดบุรีรัมย์ หลังจากพบว่าในหลายพื้นที่เริ่มมีผลกระทบจากสถานการณ์เอลนีโญ ซึ่งก็ส่งผลให้ฤดูฝนมีปริมาณฝนต่ำกว่าค่าปกติ และก็เสี่ยงต่อสภาวะฝนทิ้งช่วง ทั้งอุณหภูมิโดยเฉลี่ยสูงกว่าปกติ และก็เฮ็ดให้ฤดูร้อนหรือว่าหน้าร้อนยาวขึ้น อาจเฮ็ดให้หลายพื้นที่ประสบปัญหาภาวะเรื่องของภัยแล้งรุนแรง ซึ่งทางผู้อำนวยการโครงการชลประทานบุรีรัมย์ เพิ่นบอกว่าตอนนี้อ่างเก็บน้ำห้วยจระเข้มาก มีปริมาณเก็บกักอยู่ที่ประมาณ 14.5 ล้านลูกบาศก์เมตร หรือว่าประมาณ 56% และก็อ่างเก็บน้ำห้วยตลาด แหล่งน้ำดิบที่จะผันน้ำมาเติมสนับสนุนอ่างจระเข้มากตอนนี้ มีปริมาณน้ำอยู่ที่ประมาณ 16 ล้านลูกบาศก์เมตร ถือว่าอยู่ในค่อนข้างที่จะต้องเฝ้าระวัง และก็รับมือหากขาดแคลนน้ำ ซึ่งทางโครงการชลประทานบุรีรัมย์ได้ดำเนินการร่วมกับทางหน่วยงานของภาครัฐที่เกี่ยวข้อง เฮ็ดเรื่องของการผันน้ำจากสถานีสูบน้ำลำปลายมาศ อำเภอลำปลายมาศ จังหวัดบุรีรัมย์ รวมระยะทางประมาณ 16 กิโลเมตร เข้ามาเติม เอามาสำรองไว้ที่อ่างห้วยจระเข้มาก เพื่อวางแผนรับมือเรื่องของภัยแล้ง เพื่อที่จะให้มีน้ำดิบเพียงพอสำหรับใช้เพื่อการอุปโภคบริโภคและก็การเกษตร เพื่อสร้างความมั่นคง และก็ความมั่นใจให้กับพี่น้องประชาชน ควบคู่กับการติดตามและก็การประเมินแนวโน้มสถานการณ์น้ำอย่างใกล้ชิดค่ะ